มันเกิดหยังขึ้นครับพี่น้อง บอสโจเดือดส่งท้ายปี ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีวันมื้อสุดท้องน้องสุดท้าย ส่งท้ายปีเก่า ต้อนรับปีใหม่ สวัสดีพี่น้องแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันทางช่องไทยซีเกตชาแนล มาซ้ามาสวยแหน่จักนิดจักหน่อยครับ หลังจากที่เฮ็ดเวียกเฮ็ดการเฮ็ดงาน บ่ได้หยุดพักครับ มื้อนี้ก็อัดคลิปทักทายพี่ทักทายน้องคือเก่าคือเดิม เพิ่มเติมคือความล่าซ้า ตามสโลแกนของช่องครับ มาช้ายังดีกว่าไม่มา หันมาเว้าฮอดจอดถึงครับ แม่นหยังบอสโจจึงเดือด มื้อคืนนี่เดือดคักเดือดแน่ครับพี่น้อง โพสต์เมื่อบ่กี่ชั่วโมงที่ผ่านมา กับประเด็นนี้แหละครับ ประเด็นนี้ครับ ตัวหนังสือกลับกันพี่น้อง สิอ่านให้ฟัง มีผู้ใช้เฟซบุ๊กเนาะ ผู้หนึ่งครับ ได้มาโพสต์แบบนี้ สาวน้อยเพชรบ้านแพง บัตรฟรี ยังเสียดาย พักผ่อน ใส่อีโมจิหัวเราะ บอสโจจั่งได้ออกมาโพสต์ร่ายยาวครับ เกี่ยวเนื่องกับบอสโจนี่ละ เพิ่นออกมาโพสต์เนาะ จะให้กี่คะแนนไม่ว่ากัน จะชอบหรือไม่ชอบติชมกันได้ เราน้อมรับทุกคำติชมอยู่แล้ว ผ่านฝนผ่านหนาว จนวงปัง มีงานจนถึงทุกวันนี้ก็เพราะคำติชมนี่ละ มาพัฒนา ผมไม่ติดใจกับคำวิพากษ์วิจารณ์ เพราะคนเราชอบไม่เหมือนกัน แต่มีบางคำที่ติดใจผมอยู่คือคำว่าหลอกลวงผู้บริโภค มันหมายความว่ายังไง เสียบัตรเข้ามาดูแล้วไม่ได้ดูหรือ ไม่ได้ตั้งเวทีหรือ มีแต่สังกะสีหรือ จะมาดูหมอลำแล้ว เขาตั้งเวทีมวย หรือบ้านผีสิงสไลเดอร์ให้หนูเล่นหรือจ๊ะ เราไม่ทะเลาะกันนะ แต่พี่อยากรู้ว่าหลอกลวงผู้บริโภคคืออะไรแบบไหน เวทีแสงสีเสียง จอ ชุดแดนเซอร์ ฉาก หมดไปหลายสิบล้าน นักแสดงร้องรำบนเวทีเป็นร้อยชีวิต หลอกลวงตรงไหน พูดมาชัดๆ กับผู้โพสต์เพิ่นมาคอมเมนต์แบบนี้ครับ เอาอีหลี หลอกลวงผู้บริโภค จั่งแม่นเสียดายค่าบัตร หลายคนก็เข้าไปคอมเมนต์ตอบคนนี้ครับ ถือว่าเป็นอีกบุคคลหนึ่งที่กล้าใช้ความคิดแบบนี้โพสต์ลงในสื่อสาธารณะ สิเมาก็บ่จัก จั่งกล้าโพสต์ออกมาแบบนี้ ลักษณะคล้ายคลึงกันกับหยังครับ การหาผู้เบิ่ง การหาผู้มาติดตาม แม่น้อยก็ได้ไปคอมเมนต์เช่นเดียวกันครับ แม่น้อยก็เดือดคือกัน ก็ไปคอมเมนต์ ผู้นี้ก็เข้าไปคอมเมนต์ตอบว่า ถ้ารับคำติชมบ่ได้ คำติชมคือการพัฒนา เพิ่นว่าจั่งซั้น เว้าง่ายๆ ครับ ถ้าเป็นคำติชม วิพากษ์วิจารณ์ มันบ่แม่นแบบนี้ครับ คนที่มีความคิด คนที่มีการศึกษา คำว่าติชม มันก็คือติหยังครับ ติฉากแสงสีเสียง ติศิลปินนักร้อง หรือว่าแดนเซอร์ ว่ามันขาดตกบกพร่องหม่องใด นั่นคือคำว่าติครับ แล้วก็แนะนำว่ามันควรเติมหม่องหั้น มันควรเติมหม่องนี้ นั่นคือคำติชม แต่นี่มันบ่แม่นคำติชมครับ มันคือการกล่าวหา มันคือการว่าร้าย หรือว่าใส่ร้ายเขา เป็นการหยังครับ สบประมาท คือการหลอกลวงผู้บริโภคนี่คือ ขายสินค้าบ่ตรงปก นั่นคือหลอกลวงผู้บริโภคครับ นี่ซื้อบัตรเข้ามาเบิ่ง สาวน้อยก็เล่นแม่นบ่ครับ พี่น้องมิตรหมอแคน แฟนหมอลำเป็นหมื่น มาเต้น ยังมีคอมเมนต์หนึ่ง เจ้าคือมาเต้นหน้าฮ้านอยู่ ก็แสดงว่าผู้นี้อยู่ เข้าไปเบิ่งในงานครับ แล้วมาคอมเมนต์ มาโพสต์แบบนี้ มันหมายความว่าจั่งใด อธิบายให้มันชัดครับว่า หลอกลวงผู้บริโภคคืออะไร นี่คือคำที่บอสโจเพิ่นติดใจครับ อธิบายให้ชัด วิพากษ์วิจารณ์ ตีประเด็นให้มันถูก แบบนี้ เว้าง่ายๆ ครับ ถ้าเป็นคนธรรมดา บ่มีหยังครับ บ่มีชื่อ บ่มีเสียง ก็เว้าง่ายๆ แกว่งเท้าหาเสี้ยน เว้าง่ายๆ อยากมีแสง ถ้าเป็นอีกแบบหนึ่ง ที่มองในมุมมองอีกแบบหนึ่งก็คือ อยากให้ไป มีคนไปคอมเมนต์หลายๆ มีคนเข้าไปเบิ่งหลายๆ เพื่อเอายอดวิว นั่นถ้าคิดในพลังบวกครับ คิดในพลังลบก็คือหยังครับ ขาดสติ บุคคลประเภทนี้สิมาหยังครับ ไหว้สวยรวยกระเช้า กับคำว่า รู้เท่าไม่ถึงการณ์ เป็นคำยอดฮิตของเด็กน้อยอนุบาล สิ่งเหล่านี้ครับ มันบ่ควรเอาออกมาเปิดเผย มันบ่ควรแสดงสันดานเจ้าของออกมาแบบนี้ มันบ่งบอกถึงตัวตนเจ้าของครับ มันอายเพิ่น ถ้าบ่ชอบก็บ่ต้องมาเบิ่ง ถ้าวิพากษ์วิจารณ์ ก็ให้มันสวยหรูกว่านี้ครับ กับคำว่าวิพากษ์วิจารณ์ กับคำว่าติชม มันต้องใช้ให้ถูก ใช้ให้เป็น แล้วมันจะเห็นคุณค่าตรงนั้น เอา สำหรับคลิปนี้ฝากประเด็นเดือดเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง พ้อกันคลิปหน้า สบายดีครับผม